কত মালদার মানুষর প্লেট বউয়ে টান দি নেইন গিয়া, "তুমি রুটি তিনখানর বেশি চাইরখান খাইতায় কেনে, ডাক্তারে না করছে।" কথা আছে না, আছে না? গোস্তর টুকরা খাইতে করি বেটায় লইছে, দেখা যায় বউয়ে টান মারি প্লেট নিছে। ইলা ঘটনা আছে নি, আছে না? হুজুর পাকে ফরমাইছইন, দুই জিনিসে মানষরে টানিয়া আনে, একটা অইলো তার রিজেকর দানায় তারে টানিয়া আনে, আরেকটা অইলো গি তার কবরর মাটিয়ে তারে টানিয়া আনে। আমরা তো জুরে কবর বানাইলেই, জুরে থাকি ইসলাম চাই, জুরে স্লোগান লইলেই কুনু ফায়দা নাই। আল্লার দয়া ছাড়া কুনু উপায় নাই। আল্লায় বন্দার অন্তরর যে স্বীকৃতি, ওটারে গছইন, নিয়তর যে বিশুদ্ধতাটা, অউ এবাদতটারে আল্লায় গছইন। কে হারাম খাইতরা, কে না খাইতরা, কে সুদ খাইতরা, কে ঘুষ খাইতরা, ই সমাজ লইয়া যারা বড় উচ্ছ্বাসিত, আমরা সমাজ লইয়া বড় চিন্তিত। আল্লাহ রাব্বুল ইজ্জতে আমরার লাগি যে কত বড় এহসান করছইন, যে তওবার দরজা খোলা রাখছইন। না বয়সর কুনু শর্ত দিছইন, না কইছইন যে তিনবার করি বেশি তওবা কবুল করতে না। বন্দারে, তুই ভুল শতবার করলে, হাজারবার করলে আমি তোর ভুলরে মাফ করি দিমু। সুবহানাল্লাহ। কুনু সুসংবাদ পাইতা নায় যে বয়সর উপরে নির্ধারিত, শিক্ষার উপরে নির্ধারিত। আল্লায় আমভাবে তান দয়া দান করি দিছইন। রাসূলুল্লায় ফরমাইন, যে মানুষ অজু করিয়া দুই রাকাত নমাজ পড়লো, সঠিকভাবে অজু করি দুই রাকাত নমাজ পড়লো, আর নমাজ পড়িয়া তার অন্তরটারে আল্লার লাগি, শুধু আল্লার লাগি খুলিয়া রাখলো, বাকি সবতার থাকি মনরে বিরত করি দিল, আল্লায় তারে অলা নিষ্পাপ করবা, যেমন যে সে মার পেট থাকি জন্ম লাভ করছে। সুবহানাল্লাহ। ইখানো ইলা কুনু কথা নাই, 60 বছরর তাইনও পারবা, 15 বছরর তাইনও পারবা, কউক্কা সুবহানাল্লাহ। সুবহানাল্লাহ। কুনু বয়সর কুনু লিমিট নাই। আল্লার দয়া এইভাবে আল্লায় দান করছে। আমরার সমাজ লইয়া আমরা এত চিন্তিত যে ই সমাজ যত বেশি উন্নত, ডিজিটালাইজড অর, তত বেশি ইমানদারি দূর অর। কথা ঠিক না, ঠিক না? ঠিক। মায়া, মহব্বত, আওলাদর শ্রদ্ধা, ভালোবাসা, এগুলা দূর অই যার। এর লাগিয়া আমরার দায়িত্ব অইলো গি যে আমরা চিন্তা করতাম, ويتفكرون في خلق السماوات والأرض। ফিকির বা টেনশন থাকাটা, ইমানি ইসলামী টেনশন থাকাটা সবচেয়ে বড় সওয়াব। কউক্কা সুবহানাল্লাহ। সুবহানাল্লাহ। আল্লার নবীয়ে ফরমাইছইন, যে ফিকির করবো, এক মুহূর্তর ফিকির দিয়া 79 বৎসরর এবাদতর সওয়াব পাইবো। সুবহানাল্লাহ। ফিকির অত সওয়াব, কিন্তু আমরার দিল খানরা দিল নাই, বুঝরা দিল নাই, চিন্তার দিল নাই, আমরা পাষণ্ড পাষাণ বনি গেছি। আল্লায় আমরারে হেদায়েত নসিব করুক। আমরা বালা মানষর লগ ধরি থাকতাম, বালা কামো শামিল থাকতাম, অন্তরর মাঝে বালা খেয়ালাত লইয়া চলতাম। কেনে বলতে আল্লায় বন্দার অন্তর বায় চাইন। পরীক্ষা অন্তরর অইবো, গুরুত্ব অন্তররে দেওয়া অইবো। يوم لا ينفع مال ولا بنون إلا من أتى الله بقلب سليم। কুন মানুষ থাকি কুন মানষে দুখ পাইছে, কুন মানষে কুন মানষরে কান্দাইছে, ই সবগুলা হকর সাব্যস্ত অইযিবো। মানষর মন না তুলবার লাগি আল্লার নির্দেশ, মানষর এলামি না করবার লাগি আল্লার নির্দেশ। ولا تصعر خدك للناس। সব নসিহত আমরার সামনে আছে, আমরা কোরআনও পড়ি না, হাদিসও পড়ি না। ওটা অইলো গি আমরার দুর্বলতা। আল্লার দয়ার কুনু কমি নাই, তখনও ছিল, এখনও আছে, সব সময় থাকবো। তাইন হামেশা আছইন, ওয়াজিবুল ওজুদ, ওয়াজিবুল ওজুদ, সর্বত্র বিরাজমান, সব সময় আছইন। সুতরাং আল্লাহ রব্বুল ইজ্জতর গুলামি ছাড়া আমরার বাঁচবার কুনু উপায় নাই। আর এই গুলামির আল্লায় আমরারে সামান্য এখতিয়ার দিয়া আমরারে রশি টানাইয়া দিছইন। আমরা খাইতাম না, পিনতাম না, ইলা নায়। হুজুর পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইন যে, যদি لضحكتم قليلا ولبكيتم كثيرا, আমি যা জানি যদি তুমরা জানতায়, তে তুমরা হাসি বাদ দিয়া কান্দিলায় অনে।